이 반려동물 방석이 최근 완전 난리 났거든요. 저희 강아지가 푹신한 걸 좋아하는데 아니 꿀잠을 보장해주는 방석이 있다는 거예요. 너무 궁금해서 바로 리뷰를 했죠. 많은 분들이 반려동물에게 편안한 휴식을 주고 싶어 하지만 아무리 좋은 제품을 사도 애완동물이 잘 안 쓰는 경우 많잖아요. 그런데 이 방석이 진짜 대박인 게 와, 촉감부터 남다르더라고요. 부드러운 소재로 만들어져서 강아지나 고양이가 누워서 자면 편안함에 푹 빠질 만한 느낌이에요. 또 디자인도 깔끔해서 집 인테리어와 잘 어울리고 세탁도 간편하게 할 수 있어요. 진짜 이 반려동물 방석 왜 난리 났는지 알겠더라고요.